귀엽죠? 그런데 사람한테서 이 소리가 나면 귀여울 게 아닙니다. 질식하고 있다는 신호거든요. 만성피로, 신경예민, 불면증의 심혈관 질환 위험까지. 수면 무호흡은 생각보다 심각한 질환입니다. 내 수면은 물론이고 배우자나 가족의 수면까지 해쳐버리죠. 이런 코골이는 단순히 피곤하다고 나는 게 아닙니다. 보통 구조적 문제예요. 그럼 내 코골이의 원인은 뭘까요? 병원 갈 필요 없이 집에서 3분이면 확인 가능합니다. 3분 코골이 자가진단 가이드 제가 상세히 정리해뒀어요. 댓글창에 진단이라고 남겨주시면 바로 보내드릴게요.